안녕하세요. 머리 긁는 송골매입니다. 오늘은 제 지인이 운영하고 있는 충주어 전망이 아주 끝내주는 호슬로 정원이라는 카페로 첫 하늘 산책을 다녀왔습니다. 마치 둥지를 떠난 새끼 송골매가 된 기분입니다. 매일 넓은 운동장에서 연습만 하다가 이렇게 광활한 산과 호수가 보이는 곳에서 비행을 하려니 살짝 긴장이 됩니다. 그래도 미리 사람 없는 것을 확인했으니까요. 조심조심 한번 비행해 보도록 하겠습니다. 그럼 같이 하늘 산책을 가보실까요? 먼저 초록빛 정원수가 반겨주는 진입로를 따라 천천히 올라가 봤습니다. 밑에 보니 여학생들이 사진 찍고 있느냐고 정신이 없더라고요. 모던한 카페 건물을 지나 야외 정원으로 가봅니다. 이 카페의 특징은 4단으로 되어 있는 야외 정원입니다. 여기가 바로 1단 정원이고요. 잔디 관리를 참 잘 해놓으셨네요. 이 단 정원으로 천천히 올라가 봅니다. 야외 천막이 다 쳐져 있어서 바람이 솔솔 불어 그렇게 덥지는 않더라고요. 오늘 하늘 정말 이쁩니다. 다음으로 3단 정원도 천천히 올라가 봅니다. 아직 턴이 조금 미숙하네요. 3단 정원에도 야외 천막이 쳐져 있습니다. 마지막으로 하이라이트인 4단 정원으로 올라가 봅니다. 가슴이 아주 뻥 뚫리는 푸른 충주호 전경입니다. 진짜 멋있죠? 이 멋진 풍경을 마지막으로 눈에 싹 담으면서 오늘의 아름다운 하늘 산책을 무사히 마쳤습니다. 오늘도 시청해 주셔서 감사드리고요. 다음 비행에서 또 뵙겠습니다.